piang thak lo na zen pi piang thak ki sa te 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 hin khwa sao lo hin gen leng ka ut ai piang thak lo hin na zen pi piang thak ki sa te te una te hi ai dan na hin khwa a sang kha na hi le ong ki suyo hat na jesu mi teng teng a dia si hi ven ke le mi teng teng la ka khat ka vele ti in personal taka experience lam thei loina mi teng teng a dia su ki si tu ke le mi teng teng la ka khat kai chi tho in mi la ka ki hel tho chi o moi ani na ma ni hel na ki mu loin mi dang hel na amu thei ma ma wa amau bel hi hoi le hi dik akisagi geu mi piang thak lo piang thak ki sate hin khuai amao khelna muloin midang khelna muin amao tu ahi peu hi hoi hi dik ki sagi ge yaidan hin khwa jang nahi le unaute nahi na do khilo hiam mi khat agenu nunga ki siang thau sak ma ma khata oma mi na het khak dile ul lo khopin standard taka khosa garia ang tuang a tu ang tuan cha gariong tai le alua ahong luak chiang ina ki standard sak na pi mi khoi khale u lo na pi a ahong luak hial le mai te bete chi khong kya lu khia ai cha ma le zum lo ma mai mani na a ki standard sak to a ki ngai chu pi to kilian sak ma ma alua ka ircha bete mai te hilo a to pin ama le zum loin a kanek lo nge nong po ta hi nau ti nek lo pot chi om nge lo wai na sunga na hin na tak tak pen ma nau te mi non mu pi wan mu pi wai wai zia kina mi khel na kya mu nang pen hi tik ki sa den nei le nau te ki sui thak mai ve o min je su ne cha khel nau mu deu deu mu deu deu chin lo na tam pi mu ai wai ba na thum na piang thak lo piang thak ki chi te hin khwa Jesu Christ angai dam na tanglo ahi manun amau le midang ngai dam haksa asau atakahi unate amau le Jesu ngai dam na tanglo ai manun midang le ngai dam zolo ma wai midang ngai dam dile haksa sama wai wai zakin hi ai bang nahin kho ai khayam wai bana piang thaklo piang thak ki sate a testimony bang igen sakle Jesu to akizom na taku gen khangei lowin sabtua ma akizat na komitia apan na biakin akibol tunga a founder member hi dan kya khongu gen zoi a khalama Jesu to kitu anatak taku gen lo wai je ki nain khwa tu adan mai a zanga lungkim dia ki koi na hi le na te ong ki su yo ong ki su i chani long ken chano un tom chik to pan chan son pi ai khate yai yai te bana yai nat nahi leng bana banginon khoi dia lai siang thawa kigen hi te aleng dinga mangbat na lungjin na yai te hong uang dia yi chalai siang thona gen sai zia kina hove la ithu zak ithil mu te a hoi lam ai ke him mim wai zakin lai siang thaw gen bangin lem na a chi line atunga thakhatin man tha nang tung di hove lin chu lem na thu again a kichi dia hilele lem nak sa siat lam mano deu di ai wai zakin na kisak khol keile na ke chet keile hon bing phut thei ai wai ba na piang thak lo te akithei na omno na lim takin na ngai thak leng ka u to mai lai sem thon bang chiai chile amao te aga wa na thei ding piang thak le piang thak lo jesu nei le nei lo te aga hia wa kithei ai mathai bung sagi na tang som lenga pan som ni isim le sing hoi aga asenge ke singsia la aga ahoi thei sam ke wai zekina maute aga wana thei ding singsia aga alesia i singoi bel aga ale hoi mai wai bang bangina onate piang thak lo tu akama pot ane ka don ai kele ase pawol hoi lo mai hile mi asunga aga ahoi cha achikitu ahoi changa kampawa seble bola aga akhia kithei ai wai zakin naga hoi ngeilo na kampau khavil velgi ge a hoi lo lam kya sem den til nahi le tu naga apana nahi nadi ki thei ai manin ki su yo wai ba na zohan lai kha khat na bungni tang thuma pan tang li sim le wan a thu piak te zui le huaya ama i thei chi thei hi
อาทุเปียกเตซุยละว่าอามากระเทยจิมีจัวเทยไอทุตักก็มาอมเกยนาวเตลิมตะกินนังไงดูไอตะกินนังไงดูอาทุเปียกเตซุยละว่านับปีอาเปียงทักกะฮีจิเตยเตยน่าอมุเลน่าจัววัยไลเออร์ชีวิตไลเซียงทวินอาทุเปียกไลเซียงทวักกิเกอบังบังหินปีดีหักซาสกษัติลอยดีหักซาสกษัตุมดีหักซาสกษัตไบเบิลซิมดีเปียกินกายดีจิเตคงสิมเพิลเดวเตคอนเกนฮิลายังยายเลลตักเตคงบันเลถ้าทดักกิโลมนาเลอมามาเลวทุเปียกซุหิมหิมกิโลมนาอมเกลตุโมวันเอาเตนีโลมาฮิดีเนวีกิสุยาโอเกนเชียโนวันนั้นสอนลายข้าขันนามะบุญนี่ต่างกว่าอูนาฮอนปิอาฟ้ากะกะอมจิมีตูตันิเลงเมียละอมสอนลายข้าขันนาบุญลีต่างสมนิสมนิเลขตะปัจยันกะอีจีอินอูนาฮอเลอมาจวาวเทียฮีอูนาวอมุซาบอนไอยิดเกนปัจยันอมุไงโลบังจีนไอยิดเดียกว่าเป็นปัจยันไอยิดเลอูนาวเลงอีซามเฮนอันเอาตีไล่เสียงทวัดเชียงเอ๋ปัจยันตาในยานในฮิกเกียจีอัจจนาโซฮันินโซฮันไล่ข้ากับเกนเชียงมามาอูนาวฮอนปีอาวากะกับอมจิเตเตมีตัวเลมิอาลาอมิตาไอยายโซฮันไล่ข้ากับวากิจิเยซูเกนไนยะมิอาลกิจิเป็นเซตันเกนไนวัยเสียกินะอูนาวอามิฮินปียายอูนาวว่าเกนเจนับเพียนปีเลหิมาไว้บ้านนั้นไม่หินปีนั่งสับปีนั่งตุยปีนั่งเอกนั่งโดนปีนั่งหินปีเตะเกินนะไอ้มันนี่นะนั่งไม่ปีสับปีเตะเลยอีนั่งไม่ต่อเอ็นเทลวัดนามูดานาฮัจานาเงินต่อเอ็นเตะเตะนั่งหิเลตุวันเอาเตะว่ากับกอมจีด้าไม่ยอมมีอะไรข้อสารไหมจีไลเซียงทวินจียงตะกะวันนี้ไลมันนี่นะกิสุทักโอกิเวลโอตู้นัดินมุนะอีเดียพัทยานี่นนพิอักนามิหินปีเตมุนดังอ่ะนามูไงล่ะมิสันฟีลาเตโซเลอะทูอินอีดิจิสามัยเลอีนั่นบานโซโลจิพดนี่อิเลียยันนักโฆษกปีนามิปีเตอีนามิตาเอ็นเทยตักตักมาเนียฮองกิดงดิอินัมปุ่มปีเอตินวันเอาเตกีอีนาละพวกตัวนั่งเงินบังอินได้โซต้าอีกีตัวน่าวเทเลเบย์โกนี่ดังอ่ะอีพีพูดเถอะอันชิงตัวบุกขี้หอมุนัวมสตักะจุเนสันย์ไล่เล่ลามหอมุกีตัวเฮลตูจียงอ่ะกีน่าเกี่ยมอมเลอมนอนลูกอีมีหินปีขัดหัวน่าโตเอ็นมูดานาโตเอ็นอีบลานาโตเอ็นเห็นจีบังมีตัวว่ากับกอมจิตเตยๆด่าไม่เห็นเชื่อใจกินะคุณเอาเต็นหินาลายเสียงเท่านั้นตัวจานหลักกิโลยำเชื่อพอกทักเลงอุทวายก็ซาน้ำซุ่มบีกับจุลจันทร์พูดเต็งเต้กว่าไม่อินเพอร์ซันแลแต่ก็ลักสักเลวโตปานฮอนอุปย์ไอ้จะลักสักดินปฏิญาณไม่นินข้อนเงินวายโฮมนาออร์แกนไนเซชันะกิตวักโนโลกิฮัซาร์กิบูดานาโตขอสขอมีเหตุเลตุมออุณาวเทว่ากับกอมจิตเตเตด่ามาอินอีไลเสียงเท่านันจีโลอินัมบิงกว่าเตนัมเกนไกตัวอันเกียนัมบิงเอ็ดสังนดินนัมบิงขัดตุงอวบขุดเขียลขั้วเลจินอันนี้ยิงเจียงอ่ะนิวสังคิสวัดิทุนัมซิมโมนาจีของอาสวาปะเฮียอัทวักเป็นอวิกติมเป็นอีนเสียไกสวาลีขอลกีอีกีโลมันอ่ะอิสวาฮิเลลตะฮีฮิจินานัมกิสะเทนัมกิเลียนสักเตลกับปัจยันขสียงต้นบังจะเสียมามาดียายดานหินขวาเลลตะหินขวาจังอ่ะว่ากับอมไก่เพียงทักไก่จิตเตเตโซอุณาวเตอจัววัยเจมันินกิเวลทักดีเกนทักดีไว้บานปัจยันทุเกนตั้มปีเตเลหิเท้ากวายามขัดอีบลานามูดานาโตอาเกนเงยเงยเลวันเอาเตะอีดนาอเบยไว้บ้านเห็นขัดเตียนปัจยันชงกิเกนจ้ะอาเกนตุปาบังอินเกนฟูเดวอสักจ้ะอามูดาขัดอายีบลาขัดไว้ปันไงห้อยเละจีนเสียกินเกโนเกโนอะ
ลังโรตินเกนอจีฮองอานักกิโกะมัวว่ายาปาอายีดนะเสียคิสโลวินะว่ายปาฟัวเลลกิสายนะเอ็ดกัมบูดานะกหวันนะจียงมามาเลกอูจะอีบลานาโตอีกิโกะว่ายฮากดิเลละว่ายพีเอว่ายเสียกินฮิจิดานหินขวซังนะเปียกับเปียงทักจิเตเตมิโซอาจัววะฮีจีฮิไลเสียงทวินอาหอนสินสกัยมันนี่นะพนักเทพยานทั้งนาตกิสัยนาเทอิจเกเลโมปะเทียนมาสวกตะลวิมมิมดิ